얼굴은 좀 이쁜데 성격이 좀 별론가 봐. 우리 주인 왜 맨날 이승천 걱정만 할까? 약혼자도 있으면서. 이승천 좋아한다고 내가. 주희야. 승천아! 승천이 오늘 좀 낯설기는 했어. 주희, 네가 날 좋아하게 만들 거야. 태형이 왜 이렇게 달라졌지? 걔 네가 좋아하는 이승천 아니야. 네가 알던 그 이승천 아니라고. 서리 형 달라졌다고 쳐. 그게 너랑 무슨 상관인데? 승천이는 승천일 뿐이야. 수고하십시오.